గులకరాయికి వచ్చినాం అన్న. గులకరాయి దొరక్క ఒక 10 కిలోమీటర్ల దూరం వచ్చినాం. అందరికీ ప్రతి ఊర్లో ఇండ్లు వచ్చినాయి కదా, ఇండ్లు వచ్చేసరికి రాయి దొరకట్లేదు. 10 కిలోమీటర్ల దూరం వచ్చి రాయి వేసుకపోతున్నాం అన్న. ఒక 15 మంది వచ్చారు. మొత్తం వీళ్ళకి కూడా ఇప్పుడు పనే లేదు. పనే లేకపోయేసరికి మేము వస్తాం అని అనేసరికి ఎవరిని వద్దులే అని అనుకోకుండా ఇక అందరిని తీసుకొచ్చిన, ఎక్కించుకొని వచ్చిన. ఉమా కూడా వచ్చిందన్న. ఓకే ఓకే ఓకే, చూడండి.